네, 안녕하세요. 금태산약초 박주효입니다. 오늘이 2025년 11월 17일입니다. 오늘 가을이 무르익어가는 가운데 야생 산돌배 제철로 산에 올랐습니다. 이 나무 자체가 엄청 한 25m 가까이 자라면서 이 나무들과 경쟁을 하면서 이 은기 지역이라서 키가 엄청나게 높습니다. 그래서 이런 나무에 올라와서 이렇게 채집하지 않으면 장대가 닿이지 않기 때문에 나무에 위험하지만 올라왔습니다. 이런 이 서리를 맞은 야생종, 그 멧돼지나 고라니 등 야생동물의 서식지 방향에 자생하는 이런 야생종 산돌배만이 가지고 있는 그 약효는 기침, 감기, 가래, 어린이 열경기, 어린이 감기, 당뇨, 관절염, 중풍, 뇌졸중, 심혈관 질환 등의 아주 효용이 뛰어난 그런 이제 약재입니다. 이 동의보감에 보면은 산돌배의 성질은 서늘하고 맛은 달고 중풍을 다스리고 관절염 그리고 폐경에 들어간다 이렇게 기록되어 있습니다. 오늘 열심히 제조해가지고 기침이나 감기, 비염 등 폐기관지 쪽으로 고생하시는 분들에게 약수물과 잽을 잘 내려서 필요하신 분들에게 공급하도록 하겠습니다. 예, 감사합니다. 금태산약수입니다.